สบายดีทุกผู้ทุกคน รับเบิ่งรับชมกันเนาะ ช่วงนี้ก็แห่ตราตั้ง วัดตราตั้ง เจ้าอาวาสมาฮอดวัดฮอดวาแล้ว วัดภูมินทร์เวียง ต่อไปก็สิได้สูตรขวัญ ผูกแขนเจ้าอาวาสองค์ใหม่ บรรยากาศญาติโยม บรรยากาศญาติโยมมาผูกคอต่อแขน สิได้เอิ้นขวัญเจ้าอาวาสองค์ใหม่ ได้วัดใหม่ เจ้าอาวาสใหม่ สำหรับหมู่บ้านภูมิร่มเย็น รอกันมาดนนานละ รอกันมาดนนานละเนาะ เพื่อสิได้ตราตั้งวัด ตราตั้งเจ้าอาวาส โอ้ ผ่านอุปสรรคมาหลาย ผ่านอุปสรรคมาหลายเทื่อสิได้ เพราะฉะนั้นก็ มื้อนี้เป็นมื้อสำคัญ เป็นมื้อดีของการรับตราตั้งวัด ตราตั้งเจ้าอาวาสในช่วงนี้ เครื่องเสียงเสร็จขอไมค์หน่อยเด้อ ขอไมค์ด้วย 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 เป็นบรรยากาศสิได้สูตรขวัญ ผูกคอต่อแขนท่านเจ้าอาวาสองค์ใหม่ បើកមើលម៉ៃនោះ បើកមើលម៉ៃ អាគេអុយមើលម៉ាញ់ណា បើកម៉ៃ បើកម៉ៃ អាមើលម៉ាញ់នៅបានឮខាងក្រៅផងឡា ท่านผู้นำทางตำบล ตำบลศรีสะอาด ได้มาร่วมในงานพิธีรับตราตั้งวัด ตราตั้งเจ้าอาวาส ได้รับท่านเจ้าอาวาส พระอธิการ สุริยะ สุริยะ สุวรรณโด เจ้าอาวาสวัดภูมิร่มเย็น ที่ทางคณะสงฆ์อำเภอขุขันธ์ แต่ก่อนก็ได้เป็นหัวหน้าที่พักสงฆ์ เดี๋ยวนี้ก็ได้เป็นเจ้าอาวาสเต็มแล้วเนาะ เป็นพระอธิการกันแล้ว รอกันมาดนนาน เพื่อสิได้วัดได้วา ได้รับตราตั้ง ได้อนุญาตจากทางคณะสงฆ์ เทสเสียง เอาเทสเสียงนะครับ เทสเสียงจ้ะ เทสเสียง ในการเสนอการแต่งตั้งวัด ศาลาช้างนิดหนึ่ง เนื่องจากเมื่อก่อนวัดภูมิร่มเย็นอยู่กับตำบลตาดโตน ต่อมาได้คณะสงฆ์แยกไปอยู่กับตำบลเจดีย์ วัดตำบลเจดีย์ก็ได้รับแต่งตั้งเป็นวัด ไม่ติดขัด ติดขัดกันอยู่ช่วงนี้ เป็นคณะสงฆ์ของตำบลเจดีย์แต่ก่อน จะอยู่วัดเจดีย์ วัดน้ำพุ วัดพระนอก วัดอินทรา วัดต้น แล้วก็มามีสมัยที่ ดีๆ ไอ้ก็เรียนดีโจรมั่ว พระสงฆ์ บ่ชัดบ่เจนก็ขอโทษขออภัยเนาะ มันมืดมันค่ำละ ใกล้สิค่ำละ 6 โมง 6 โมง ฟ้าก็มืดๆ ครึ้มๆ มื้อนี้ บรรยากาศก็ดีหมดมื้อมื้อนี้ บ่มีแดด บ่มีแดดมื้อนี้ เราไปแห่พระตั้ง โอ้ ถือว่าดีคัก บ่มีแดดมีหยังเลยมื้อนี้ เพราะฉะนั้นก็เป็นที่ดีที่สุดเลยล่ะ บ่มีแดดฮ้อน ต่อไปก็ท่านหลวงพ่อเจ้าคณะตำบลใจดี ก็สิได้สูตรขวัญผูกแขนให้ท่านหลวงพ่อเจ้าอาวาสองค์ใหม่ บรรดาญาติโยมได้จัดตักแต่ง ตักแต่งผ้าขวัญ สูตรขวัญ เพื่อเป็นกำลังใจให้แก่เจ้าอาวาสองค์ใหม่ พร้อมกับทั้งผู้ใหญ่บ้านนะ ผู้ใหญ่บ้านผู้เพิ่นดำเนินเรื่อง ดำเนินเรื่องการติดตั้งวัดนั่นแหละ ฮอดวัดฮอดวาเป็นที่เรียบร้อย ที่เรียบร้อย บรรดาญาติโยมก็หลาย รถแห่ก็สามคันมื้อนี้ ภาพบ่ชัดบ่เจนก็ขอโทษขออภัยหลายๆ สำหรับในการสู่ขวัญผูกคอต่อแขนท่านเจ้าอาวาสองค์ใหม่ พร้อมกับทั้งพ่อผู้ใหญ่บ้าน พ่อผู้ใหญ่บ้านผู้เพิ่นดำเนินเรื่องแล่นเรื่องวัดเรื่องวา กว่าสิได้มาก็ โอ้ ลำบากยุ่งยากหลายขั้นหลายตอน ก็สิได้เป็นวัด ก็สิได้รับอนุญาตมาให้ตั้งวัดได้ ก็แล่นหลายลบอยู่ หลายลบเพื่อสิได้ เพราะฉะนั้นก็ญาติโยมพากันดีใจ พากันดีใจเมื่อสิได้วัดแล้ว ได้ตั้งชื่อเต็มแล้ว แต่ก่อนเป็นที่พักสงฆ์ เดี๋ยวนี้สิเป็นวัด วัดภูมิร่มเย็นแล้ว เพราะฉะนั้นญาติโยมก็ภาคภูมิใจกับท่านพ่อผู้ใหญ่บ้านหรือคณะชาวบ้านที่ดำเนินการแล่นเรื่อง แล่นเรื่องการก่อตั้งวัดให้ถูกต้องตามกฎหมาย ถูกต้องตามกฎหมาย บัดนี้ก็ได้มาเรียบร้อยแล้วเนาะ ได้มาเรียบร้อยแล้ว ก็เป็นความภาคภูมิใจของชาวบ้าน ของชาวบ้านที่ตั้งตารอมาดน ตั้งตารอมาดน จนมาได้มาปีนี้ ก็มีเจ้าอาวาสสองสามรูปแล่นเรื่องวัดเรื่องวาก็บ่ทันได้ กำลังมาได้ช่วงนี้ เพราะฉะนั้นก็ญาติโยมก็ภูมิใจ ดีใจ สมที่ได้แล่นมา แล่นเรื่องมาดน สมแล้วก็ดีใจแล้วเนาะบัดนี้ ก็บัดพัดลมนี่ล่ะ หาซื้อเนาตรา ง่ายอยู่ เอ้า หาหน้าเวีย น่ะ ត្រូវហើយ ត្រូវហើយ ដល់ទៅវាបែរមកនេះ អានេះបែរមកនេះ វាបែរមកនេះ វាមិនសាយទេ នោះសាយ សាយអានោះ អានេះមិនសាយទេ អានេះបែរមកនេះ ท่านพระเดชพระคุณหลวงพ่อเจ้าคณะตำบลใจดี ซึ่งเป็นผู้สวดสู่ขวัญ ผูกคอต่อแขนให้กับเจ้าอาวาส รวมทั้งพ่อผู้ใหญ่บ้าน เพื่อเป็นขวัญกำลังใจ เป็นขวัญกำลังใจที่ได้ดำเนินเรื่องวัดเรื่องวา ก็ได้มาสมบูรณ์แล้วบัดนี้ ได้มาสมบูรณ์แล้วก็ภาคภูมิใจ ขอแสดงความดีใจนำเพิ่น นำชาวบ้าน นำเจ้าอาวาส ที่ได้ตราตั้งวัดถูกต้องตามกฎหมายของคณะสงฆ์ ถูกต้องตามกฎหมายทางคณะสงฆ์ ขอจบคลิปไว้เพียงเท่านี้ก่อนเนาะ สบายดี อยู่ดีมีแฮงกันทุกผู้ทุกคน